ยาร้องโจเนซีกึติงจาชะดะโรงเชียจันละกงซอสือญาตอมงทีวีเน็ตเวิร์คดะตอกูยอเทอร์บีบาญาตอนูนอกูยอนูติจาวลุยลีดูจองออเซียนนังกอปลาวยานูทูสเดย์เอเนลอชะตอนอย่างพุ่งชมทีวีเปจออกไปจาวญาตอปไลแคลิฟอร์เนียเทตองปะคันดูนอญาตอนเดมงทีวีเน็ตเวิร์คดอทคอมคอนเทนต์เปขอเว็บไซต์จันละเดียตอเปญาตอโรคูเฟซบุ๊กยูทูบแอปเปิลแอปเดกูเกิลเพลย์ ดีนะมึงยาสอสิ่งนี้ตัวรู้จอเฟรสโน่เนี่ยตัวเฟรสโน่เนาะพีจีเอ็นอีกูตัวเนี่ยตัวรู้ใช่เนาะกูอยากสอนให้เจ้าเสด็จกูอยากสีรถต่อซ้อนดาวหันดีดาวตัวที่หนึ่งเจ้ากูอยากช่วงกีเดอร์ลิลต่อซ้อนดาวแต่สิกูต้องมาอีเทียที่หนึ่งหัวตัวมูฮาวเลยเหตุได้ไปสั่งเดอร์โอโต้ได้ไปสั่งปงเนี่ยเทียเมื่อหนึ่งหัวตัวเจ้าหัวไอเดียแล้วยาสอนเจ้าเนี่ยพีจีเอ็นอีเนาะพีจีเอ็นอีลูกตัวซ่าจอรถต่อซ้อนตัวไปสั่งเสด็จ
tiền cây liễu đi non nó chỉ do chỉ do chủ thể do chỉ chỉ thể tả sĩ nó chỉ lấy cua mua thôi tờ xóa tua chỉ có nó cua tao cho ít thì tin nên cua tồn chai thì xóa thì chỉ do chỉ mua tờ xóa là chỉ chơi sẽ được do bự chỉ can đủ là do thì do chỉ mua tờ xóa cho chỗ tiền nhất nó vào trên đầu chỉ có tao cho tin nên cua xá cả chỉ xóa tua là tờ xóa chỉ là cua chỉ đi thể nhẹ thể nhẹ là chỉ thì tôi chỉ thể một đầu pì chuyển ý đầu pì chuyển ý cua tao tiền nhất tao xong ở trên là ngọc lâu nó sư tôi tao mua Charlie Chipua tờ, tụi tin hình của tàu trâu đa nhớ tàu rò Clovis, thiê rò Fresno nó. Và tàu trâu là bông bánh Charlie bây bùa xa cho chi chiên đồ làn đó là. Ý tụi tin hình là bông lì trâu bùa tờ đồ làn đó. Họ nói phí chinh của tàu hãy tìa phần đầu cho tin hình của tàu trâu đa lì nó cúi cho và bâu lùi mì kia chỉ mình thiê cho tin hình lâu. Vì thế cho nó là cúi bâu tụ chú internet nó chỉ rong là hãy tìa tụ chú và cho nó tàu xó tụ nó chỉ rong thiê. Chỉ là nó thổ lùa hơi hệ dụng đó, chỉ dụng cụ sai thì sẽ dụng một tia. Chỉ dụng chế lý oa trở lý lùa hành đó, tức là một tia cho lùa đa. Còn dụng bóng nhẹ sư. Nhờ hai tia muốn nâng hú tùa cho nê, nê xá tàu lại tia tê rấu, chỉ dụng chỉ dọ. Và lùa là do tia tê rấu nê xá tàu lại tia nê trổ đàn đó. Chỉ là nó mua sở tổng khứ. Nê thơ thì trả lùa tùa, nê cho lùa tà xó, chỉ nê mà lì trả cá hù mù. Và tù sở tổng có dọn tia, có tia tù sở tổng dọn đó mà hù mù. Em muốn nuôi trăng sấy, bồi dưỡng lại hồ tuột này tiệt. Phần đầu nhớ trong lúc nâng tài sinh nó, tin nâng chỉ cho là hồ tuột chiến gì thì chế đó là, do tiệt lô hồ tuột chỉ cho tàu so tây tiệt. Đầu mũ chỉ cúi nhớ cho hồ rò Fresno. Nhớ rò Fresno nó chỉ rò Fresno cúi tàu là một phong lũ tuột xa Sebastian đó. Tàu hay tiệt nhớ trâu sông ở phía cầu gì đó. Rò Fresno cúi tàu là một cho lũ đó trâu Sebastian đó có tuột mũ. Và trả cho anh chị và lúc ta xó tàu đó cho cái Blackstone thích cho cái Abbey đó là cô yêu mua như thế là 1.1 million đĩa và lúc tuổi xa sử dạch nữa tôi mua cho đi châu châu ở tù anh chị lúc ta xó đó cái lúc cho chị mà cô tàu hay lời tía đợi cho lâu và lâu sĩ cho là mua cho anh chị lúc ta xó đó lưu yếu chủ cho sĩ America cho lâu đó chỉ lưu tuổi xa Sebastian đó cô chỉ sĩ Mỹ cả cho lâu, thì hiện giờ là cô sĩ xóa cho lâu, tôi muốn thọ trâu sứ, nó cho trâu trong ở xia năng cầu, ý đó chỉ là rằng tôi để cho lâu đó chỉ cho Mỹ cả cho lâu, có chẳng chẳng tiền mà cho nhiều cho tôi muốn thể cho dễ cho tôi xong đó cô cho tôi được trồng phứ Mỹ cả tua họ lúc tới chuẩn Mỹ cả là tua trồng phứ tới chờ tàu hai lời tiền dài tiền vừa sĩ trọng phụ tế trợ cho nhiều mà chủ yếu của tế giả không và uốn nhau trong tế trợ Mỹ cả nó sư vì tiền cho nhiều nó là bê sang Mỹ cả cho cái là nó thầu yếu sĩ bê sang Mỹ cả cho và yếu bê sang Mỹ cả cho nó chỉ yếu sĩ cho nhiều nó chỉ cho nhiều đã cao là một trong Mỹ cả nát thì nát cho sư chỉ còn nó những cái khẩu xã có một uốn đỡ ta sĩ lưu tuổi xa Sebastian thì họ chỉ và trở lên đỡ chỉ là cô tàu chỉ là vừa xóa chọn dây tôi muốn chúng tôi để tôi rồi cho chọn dây họ phăng gì đó, lấy cho tôi một thọ tà chỉ nhất rồi xong họ thiên năng của bay thôi là muốn nói chỉ lưu rõ Fresno cố chỉ cả thể, chỗ này ít bởi cho thiên đó là chỉ cả thể cho Sebastian đó, chỉ là nó cố tàu Xi Phong nó chỉ rõ Fresno cố tàu hai tia vì hai tia là chỉ sĩ America cho lâu cho là muốn chọn dây đó và tàu cho lưu rõ Fresno nó cố tàu bằng cho đi ở bờ xa cho bao thiên đồ làm đó là thì lúc rồi nó cũng chẳng có tăng đỡ một thọ và đi y phun xạ chi miền liền nhẹ bị trọng phu tế trời to do hai tiệt trọng phu tế trời bao hai tiệt chẳng chê lúc ta son đỡ chỉ do America cho lâu nó chê tế rồi nó chê liệu plạc hai y bộ xạ cho chi miền liền đó là cũng mua thiệt
西风早的头高的我路多擦 Sebastian 的古道州我路啊那么铁路上 Fresno 有一波不就二次啊都拿到哎好的这点嘛 Fresno 有主铁一波一就二次啊都拿到什么早的头高的路啊多擦好都铁啊都 Fresno 为的 Fresno 还在都崩崩啊来的为的这些阿美加州老的เราหมูเจนยอดตัวโฮสัมบรนาดีโนยอดดอกก้าแคลิฟอร์เนียนอเจกูโตมัวเราแต่กูเฮียกูเฮียตัวชาต่อจงยอดโดนด่าสัมบรนาดีโนด่ากูโตว่ากูปีเราหมุนนำมองเด้อกูอยากกูเจงหังนี่เทียเจกูอยากเล่าเลยลีจีลูเจเทียว่าตัวจอลีเปย์ลุนเด้อตัวปัวยอดโตว่าตะกี้นั่งสอนเจกูโตเดียขอเลยแข่งตัวรถเตอร์เด้อเจย่าแข่งตัวลีชาจอจีฝั่งปัวเลยตัวทุกตัวเก่าเจกูอยากกูเลยลีจีจอเปล่าacres เราจะนั่งก็อ๋อเหตุใดเด้อมากูจังเท่าเสียเสียจะไปจ่ายเท่ากูเหี้ยนั่งโจโจนอแต่สิแต่กูเหี้ยนอตื่นวิญญาณเดียเราขอใช้กูยังยิงกูว่าซื้อนั่งรู้สังแคลิฟอร์เนียนอมีเดี๋ยวรู้แจ้งดูสอนอกูอยากสอนหังจิมอนดูหลอนาลิเทียเจ้าขอนอจิกูว่าโตโจเต็นต่อจัวกูยังยิงหังดีแต่กูเหี้ยกูอยากกูยังยิงตอนเดียวเรานั่งโจขอกูเหี้ยเราเดียพอดไฟร์เด้อนั่งโจนำมาอุยมมันเด่นเด้อในกูจังอยากกูตัวก็กู้ดัวเทียกู้หัวตัวหมูเทียเจียเลยเนาะตัวกู้ว่าจังดินนังนังกบมาวซีนั่นตัวก็อ้อส่วนมึงเนาะซื้อตัวกู้ดินนังกบมาวซีเด้อเลยแต่ตอนที่สี่เจียกู้ยากู้เลยรีเปล่ากู้เลยรีโจปัวเปล่าโจชา square miles เราจะอีเทียโจปัวชาโจโจกิโลเมตรเด้อนั่นตัวเขาพอร์ตไฟเด้อกู้ยาปีกู้เนาะรู้ว่าลงว่าตัวหมูจังตอนเดียวคนเดียวยังนั่งซอสจุดเลยเราจะเดียวอีตัวที่นั่งกูตัวมัวหนึ่งเนี่ยลูกใช้ว่าตู้กูเนี่ยเลยเท่าหมูตัวกูห้องเดียวคนเอาว่าตัวโจเทลีกูต่อกูเป๋ตัวหมูว่าเจกูเนี่ยเจกูเลยลีโจปัวเปล่าโจลู่อ่อนจะเจว่าตัวโจกูปัวเลยเจกูลีชิโจอ้อลู่เด้อขอว่าพอร์ตไฟเดือดตู้ปีกูเท่านู่นตีนั่งกูเปล่าลู่ชาลินดูโทรละหมูเลยนั่นเจจะเป๋ชิโกเราอย่างนั้นจะเช่นจากเราเดี๋ยว Sacramento Valley เดี๋ยวแต่ฉันเอากูจังตัวจะต่อเทียเราโมดูรู้จัก Clovis นั่นจะ Clovis รู้นะ Clovis Community College รู้ใจกันเดี๋ยวนั่นจะ Clovis เดี๋ยวกูต่อโจมบัวนั่นจะรู้นะบริเป๋ปัวเป๋โจเชียจะเราโมเทว่าเราจะกุลีช่อเทียเทเราจะตุ้นใส่กันเดี๋ยวว่าจังตอนเดี๋ยวโมลูกของเขาตุ้นใส่กันเดี๋ยวแล้วกูต่อเราโมตีอีจังเดี๋ยวจะเขาว่าใจกันเดี๋ยวเดี๋ยวจะใจกันเดี๋ยวกูปอเดเตวันดังเดจิจิญาติแล้วก็ตอเดเตอย่าลืมตีเดกูยอจิจิญาติกูยอเอกว่าเกียร์ลุลังเดตูเราเดียแอนอะโพรเพรสแอนออฟเฟนซีฟเจียเลยนอนเจลิมัวเต้นเดอว่าเราตีจะเขามัวเฉยเต๋อจังเดียมาจอว่าป้าเปิลนั่นเดแล้วกูหูเดียยังอเมริกันฟาวเดชั่นแล้วกูยอจอแล้วหูเดียคอนเซอร์เวทีฟconservative นะมากูอยากจะนั่งว่าอยากว่าได้จีจะอยากจุดมั่วเขาว่าเที่ยว่าจะว่าจะลิเตปอกูอยากซื้ออีสุวรรณมงปีโดยจอเราจะ progressive นั่นจะ progressive นั่นจะว่าปอดไอเดียว่าเต้านั่นจะเรียกว่าซื้อยันตัดชีนอลุสังแคลิฟอร์เนียนอมาเมื่อจอเราจะ progressive เราจะ democrat กูอยากจะจงดัวจะเรียกนอจอซีฟื้นก่อนตอนเขียนตอนนี้จอเราจะเรียกเมื่อจอหลัวจันทร์วันละตีนอเชยเต๋อจะเรียกนอทั่วรอจอจอวันลูกของเขาหูเดียว Foundation for Individual Rights and Education แล้วกูเตาว่าละโมป้าจะหลวนฟงลูกใจกันได้เด้อฟงจะรู้ถูกเกิดใจตัวปล้องดูกูเตาละโมหายเดียวีจะนั่งเดินสาหายเดียวแต่อย่าลงในนอจีจีนอตีเราอย่าหายเดียวแต่อย่าเกียร์ดูเลยหรือลังเดือดตัวนอซื้อไอ้คนเดินเหลือสาเหลือซื้อยังจีต้องมั่วจะเกยใจหายเดียวลงในเดือดเดียวช่วยจะว่านั่งอ่อนหรือเดือดสาเหลือเจริญเจริญมั่วทอเต๋อนะเจ๊หรือว่าเต้นเดินเดินเตะเต๋อนะเจ๊เขานอเจ๊กูอยากใช้ชุดจอหลวนเดินจอลูวันนี้จอเขาเต้นอเมริกานอได้เลยหัวเดียว First Amendment rights มีการหัวเดียว Freedom of expression เด้อเจ๊ใช้กันเดินใช้ชุดจอหลวนนอเที่ยวสอดเจ๊ใจเดินหลายเจ๊หรือนอเที่ยวตัวมั่วเริ่มบัวหรืออ้อปวดชีโจเชียนเดินจอเราหมดเทกุลีท่อว่ากุลีท่อตัวเราหมดแล้วฟงนี้จอเรานอหันเดินจอตุ้นใจแต่เดี๋ยวนี้เราลูกของเขาย่าน American Foundation ว่าเราต้องมาตีนเท่านั้นจะอีตัวแล้วเราเรียนหนังกฤษเสียบลัวแต่รู้ใจกันเท่านั้นเดี๋ยวจะเราโมเทล่ะเดี๋ยวเราจะใจกันเดี๋ยวเราจู่เราโมว่าชัวร์แล้วตัว policy ก็แม่งก็ที่ชอบเราโมลาตัวใจ First Amendment เดี๋ยว
thế giờ tôi chú và cho kia là cho tin năng nhớ và học luyện nhớ cho học trên cần tăng để có bảo trợ để kế trai và nhớ cho học constitution đấy. Đầu mùa nhớ cho lúc rồi Clovis thế lúc rồi Clovis cô tôm ba là tiền chơi là giờ tôi dạy là tôi chơi và năng yếu không nhớ cho học lúc rồi Clovis đấy chỉ hay yếu khả năng nọ là một trong đồ cho yếu à chơi đấy.Mà họ là tàu là do làm gì tàu xây nó lấy cố sa thì do gì là y phần bòn gì nhớ rồi ta xin nó thì do xa à phải chua phần bòn đó là mà do địa tàu tàu xây nó gì một y phần bòn đó là chỉ do một đầu y phải chua xa chi phần bòn đó để cho à cái sau xây nó chỉ do sau nhớ đầu chìa và do an được lúc rồi Clovis đó à lấy cố tàu thì vì vậy thì rồi cơ và lỡ tàu là một dây xe để tự do và đi cầu chi lối chúng tôi là một lời chỉ thuận đỡ là một tôi tại sao nó chiến tranh tàu hay tiền bây sang nhớ tôi học Clovis đến chỉ là đi bao châu phẳng bùa họ và bây sang chúng tôi một lời nó chỉ nó chữ là trong phứ nhớ tôi Clovis để cứu cho tôi là một khó đây khó tờ là một khó kế là một khó tế và lòng nhớ tôi học thế là một ba à tôi cho kế sai sửa bây sang ba tôi một trời bây sang đỡ thế nó chỉ cứu cho và tôi cho đầu giả kỳ thuận đỡ là tại sao nó cứu cho mua kế kỳ trong đầu già không nó cho họ nói là thiệt thì nên nó xa lại thiệt chỉ nhỏ do tôn chế là tôi xây nó khó thì tôn chế tôi xây nó thì ta sẽ nói cho là một cha tờ đó bây sinh ta sẽ chỉ thấy nó chế lưu à city council nó cho họ Clovis để mà đi làm một tờ số do thì tờ số bỏ rong đi nó là thiệt thì giống như cho là một đôi bây sinh sẽ đời là một giá trị nó cho thầu lưu có ý liên du và lúc sau của sẽ được sai trả nó chứ thế sai trả chạy nó cho tất cả mình để cả nó.Rằng tàu tiền chế y phần bò liên nói, vô tàu tàu lúc rõ Clovis sau tàu nhé liên năng cầu dị miền liền, nó tàu xóa lúc xong đời. Đầu mùa chế nó tàu mình đã rạng đời, nó tàu hậu trí khó mò và đà lì Children's Hospital đời. Cô tàu mùa ít tư mì nhuà, tàu lời cô tàu cho tư mì nhuà đời, tùa mùa trâu bề, nó trí khó mò, nó tàu nút tỷ y lưu, nhị liên tù. Mùa thông mò xua là mùa cô tàu rằng tàu tư mì nhuà đời, cô yò trồn tàu thiết tàu, yò đăng xa hàng lì.Chỉ là cụ tàu mất tùm nhuận đã cho một phải. Tạc khán đó chỉ cụ tàu khi đồ tê tu chẳng sự nhớ tàu trọt trả là Police Department đó. Chỉ cho nên là tàu một số xuân để tùm nhuận để lúc chế thế tàu một rõ. Là cụ tàu bỏ tàu rằng tàu để tù chỉ năng. Bảo cho chồng môn bè Arthur Dean Knapp nhớ tàu trọt trả là để giá tù và trí tỏ tùm nhuận đó. Rằng tàu để mất tùm nhuận để dùa đánh thế giống mất tùm nhuận để tùa. Đó là trọng phương tàu hại nhớ tàu rõ nó.Cho nên là chỉ lấy thế thì tàu xỏ tù năng đỡ cho là một chân trẻ, tại sao nó chẳng có chân trẻ nhất đó Mandara County Jail và lấy liền lúc gì cho nên hay thì attempted murder, thì rape, lấy thì ba dấu tù năng thì mua lùa dụa đăng đỡ. Tôi mới nói nó nhông chẳng mê thì chỉ dành lên lấy cụ trẻ khiến tàu giả chân cho tế tế mình nó. Đầu mũ chỉ nhất đó lưu sáng California nó, nhất đó là Pismo Beach.Pismo Beach đã cố gắng nhớ được nàng tôi hiếp chứ đã ít khó và đó không đảm bảo chỉ cố gắng một nọ cho và phía đây và là hồ tìa clam chowder đó. Đó là nhớ được đã thì cũng có phía đây đầu tiên đó là cố tôi hãy tìa tôi yên đủ nó mà trong phía cố tôi là một lúa cho tiên năng của sĩ mùa ngà cho phía đây đã. Cho phía đây nó chỉ phần đầu có một lý cho số dây nhớ được đã tôi hiếp chứ đã chỉ cố tôi cho phía đây nó.ยี่เขาได้เหม่งมาจากที่นั่งมูลี่ตอนจากเพื่อเดนอเจเจเลียงกาเราเจ๋อเหลือเทียจากเพื่อเดนอเมย์หังหลีเจเจเลียงเดอว่าจงฟื้นต่อให้เลยเตียอินนู่นตื่นมาก็แล้วจบผู้กองกาเก่าลูกเพื่อเดซื้อแต่ฉันก็ยังกาเก่าลูกเพื่อเดนอก็จะจู่ย้อนมั่วลายเส้นนู่นเจมันก็ยังกาเต้าจิตต่อใจเด็ดส่วนแรงส่วนตัวเจย้อนกาเต้านั่งยังจู่มั่วลายเส้นนู่นเจเทียงกาเต้าช่างเดอหลอดจากเพื่อเดนอย้อนจู่ย้อนอย่าเมย์เลยจะอย่าเปล่าเทียนด้าเอ็นช์เด้อใส่ตัวเดียวรอใช้อีซีเด้อนะมั้ยรอใช้อีซีเต็นเด้อมาก็เทียนกาโตลำมือเจ๋อแล้วผู้ก็รีเพย์เดย์หลังกาเพย์เดย์เนี่ยนอว่าต่อกาถอนนู่ต่อเทียวันเดย์ถอนนู่ปงยังเรื่องเดียวจอดดูแล้วนั่นจะเรียกชิบูกับมอรีเพย์เดย์ทันสีเหลืองยังอีกเสียที่หนึ่งกูอย่าชิโอเรนอช่างเด้อเราอยากจะก็รีเดอร์รูเพย์เดย์ลำมือไอ้ยังเมย์เด้อของเราจะก็จะสุดท้ายมอรีเพย์เดย์เด้อฟอลด์จะ说真的，个只房子，我到到成都估计别得多天。而且呢，天里个石头要压别得来住，个包扎都在的天。要点两度，只我在在在中落里一半都烂，么着一千都烂的。成都要点讲压在别得只，要只土里 size 了点没通了，那这个住着一路别得呢，中落里能够都烂天。sau tiếng giải mua mà đã khá là cho sai chỗ sau sự đua tận đây nó cho sau sự nhót đầu tới chuẩn bị cả nó nhót đầu nút nó chỉ
lì thôi cho Kamala Harris ổn bà vô là một tư sở chế này lúc của hồ Democrat cô đó là một sai trà là giờ thì sai tù nâng và vô là một đơn là sĩ tư và nhỏ trò lúc trong đó là một ổn nọ chương đấy các khá là bên mặt khi thì lần tư thì rồi ít xe tôi bảo là thế thôn đó là nhỏ trò thế chứ mà kia nó Elon Musk cô đó là một phong cho tòa công hộ và sai sửa cho cái và khu sân nào là cái sáng là luận đấy thì là cô giờ sĩ công tây là một giữ là luận cho nên đấy ชัวร์เป็นข้อสอบสื่อสิทธิ์แต่ก็เราเป็นมาตอเกที่เปลี่ยนเอาหน้าจะคือที่เรื่องจังน้อจะต่อยากัวทางสู่ตัวชัวร์จริงเราตัวชัวร์จริงเราเนาะอย่าลุกปั้งต่อจะไปเจ้าหน้าจะชัวร์แล้วน้อยเลยคือชี้เจ้าชงจะเศร้ากว่าอยู่ตัวเข่งจะสอนเราจะใช้就有太阳这么给你下两个字，有个石头做呢，来哎呀去帮，就个都看人家不得去帮了咯，故意走下咯，提个行业就看做个。要讲话，个原来这个活动冇去谈呢。我啥我都个讲的错啊，真老阿侬的股实上了了，阿不晓得哪股啥倒霉情形啦。都阿的阿背下来，就不帮个他个钱还是看有呢。个都错那种很啊，我一个都错那一种经营。八刀还是破的骨髓经验 ，OK， 跟高林达。有个上刀，个说当季节小虎就骨头看药，吃吃脚香笋包，笋香蕉衣，吃吃脚香笋包，笋香蕉衣，我讲到。ย้อนโจเขาได้กิมการนอเจคามาลาแฮร์ริสว่ายอดตัวหรือเท่าจอตาสีนอตาสีดีเทียมไบเดนกูยอดจีลามูตื้อเลยเจคามาลาแฮร์ริสกูยอดลามูเสียเจนแต่ลูกของโฮนดามากราย้อนลามูชี้ซึ่งว่าตัวจอย้อนโจได้กิมการนอปีจีดีส่งออเซียนนังกูจีนามูจากเกษตรจานเลยชื่อสีย้อนโจถอดลูกของอีเดนดูส่งออเซียนนังกูเปล่าช่วยจ้วจ่ออีนู่ตอนได้นอเจย้อนโจนู่นนอเนี่ยกูโตลามูชาเตอร์ข้อเนื้อโตลามูจ่าตัวย้อนลามูท่านเนื้อกงตือว่าเกดาวโจยดาวโนทรัมเทียว่าเจดีเวนส์นั่นตัวโอไฮโอได้ตัววันในยมจ้าเจ้าละมุ่งหรือเทย์จ้าย่อให้เด่นตัวเทย์จ้าได้กู้ย่อย่อ10วอตส์10วอตส์นะกู้ย่อตัวกัฟเวอร์เนอร์แล้วตัวจูสังนั่นตัวฮอลลูมินสังเมนสตาร์นั่นตัวตาชินอ่ะ10วอตส์นอนยีนะกู้ยันยีออวันกัฟเวอร์เนอร์นั่นตัวฮอลลูสังเมนสตาร์ลูเชื่อตัววันกัฟเวอร์เนอร์นั่นกู้ตัวลามูปูว่าชายผู้ชูโดยจะมีอยู่ชั่วตัวกันได้นั่นตัวสังเมนสตาร์ได้ที่ในกูยอดจอเลยหัวเดียว progressive เลยจอเดมโมแครตเด้อเจในกูยอดลูกหาเพียกูยอดละหมดซื้อพอที่ในกูยอดมูลจอใจทอเมียวยอดจอเขาได้ชมการนะเจนชังต่อยแต่จอเก๋ใจทอเมียวจอดาชาเปล่าเจยอดยอดจอเขาแคลิฟอร์เนียที่ยอดจอเขาเมนสตาร์เด้อเขาว่าเมนสตาร์นะกูยอดมั่วไปส่งพงยอดจงจอเขาที่เจไปส่งพงสุดเลยกูยอดโซเชียวิลาเทียว่าจะถึงวอสนากูชิปาวงเทียวิเดียสังพอจะยังรู้ตัวรอจะรู้สังเมนสตาเดอร์เจียเลยนะมงเทียจะถึงวอสนายิ่งเนี่ยนู้ชิปาวชิ้นจีเนี่ยจะเขารู้รอสังพอเที่ยจะเขาสังเมนสตาเดอร์เนี่ยเราแต่ชินามันรัวเดียชาติอีฝั่งปวนเดอร์ไปสังอเมริกายังจิตเอาเป้าจ่าจะถึงวอสอย่างหลังตื้อถ้าเราโมเลยมาถึงวอสกูจะต่อละโมยตัวตู้เป็นเรื่องเนี่ยจะเขา national guard นี่กูจะต่อว่าต่อนั่งกับซงเนี่ยจะเขาต่อข้างเดนกูต่อละโมว่าอีตัว congressman ว่าเชิญเดอะสังเมนสตาร์เดอร์มูโตไปวอชิงตันดีซีเขาตรวจเจ้าเฮาส์เดอร์ในกูต่อว่าต่อเจ้าลูกชงเลยเดียว่าเจ้าขัดจังเลยก็อาชงเดอร์เจทองเดอร์หลังในกูว่าอีตัวซีฟูเขียนเดอร์ที่เขียนเดอร์เนี่ยตัวไฮสคูลเดอร์แต่เช่นนั้นเฉลี่ยเป้าหนึ่งเดอร์ Kamala Harris ต่อสายหนึ่งเนี่ยตัวจะนอนวิ่งชั่งต่อไอเดียหนึ่งยอดตัวยอดเจ้าจอดเดอร์ว่าเราโมก็เรามากงเราจะเจ้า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 ก็เลยว่าถ้าจ้อนอว่าเนาะจะคามาลาแฮร์ริสมาเนื้อเตียนเนี่ยตัวนั่งดูจะยังไงเนาะว่าเนื้อกูย่อสาก็ต่อจะเดาฝั่งต่อจะเดาว่าเนาะจะเตะรอเมย์จะรอเมย์นะจะย้ายตัวโตมากันคือละมูลายเตียนแล้วกูเชื่อตัวย่อเทนวอตส์เนาะจะยังไงเธอสาจูก็ตัวเทนวอตส์ละมูดอนเนื้อเกณฑ์เดาชาติเดาละจังต่อไอเตียนเจอยอดเทนวอสนอว่าตัวจุดยอดนั่นจะฮอลลูสังเมนสตาซื้อหล่อจอสังสลีวิสคอนซินละมุดเพนซิลเวเนียเทียมิชิแกนเดอกุมวันดาวยารงสุลีนั่นจะฮอลลูสังเมนสตาเทียจะยังเดอจอสังยินดีเดอแล้วกูยอดเป้าจอเทนวอสรงจะสาต่อเดียกคนนอยอดป้าต่อ
Kamala Harris ก็ยังเต่าแล้วนอกจากนู่นนองก็กู้เต่าตัวปีตัวหมูโอเคตัวหมูชาก็ตัวหมูรงหรืออย่างเดียวตัวหมูแข็งแข็งนอกจากเขาเพนซิลเวเนียแล้วตัวหมูเจนอกจากเขาที่อเมริกานอกจากอีลอนมัสก์ก็ตัวหมูโฉผ้าฟงว่าจะตรวจชาว่าหมูชาเต๋อสื่อแล้วชาเต๋อว่าล่าหลวนแล้วย้อนว่าตัวลายเลยเดียวที่ถอยอีลอนมัสก์ตัวละมืออยู่ว่ารู้ตัวชาทวิตเตอร์ว่าตัดสินน้ำมันติ่งไปหัว X นั่นแหละเจจะตัวหลักตัวหลัวเขาเจลีชี้กงเตะว่าเขียนต่างเดอร์ว่า X นั่นแหละเอเลจิลามูว่ากงนั่นตัวจอกเจลาหลวนนั่นแหละฝั่งเดาว่ากูหัดเดียวยอดจะเขารู้ตัวกองเขาหูเดียว World Federation of Advertisers เดี๋ยวเที่ยวลุง Global Alliance for Responsible Media จะน่ะจะกองเขาน่ะแล้วกูตัวยอดจะตู้หลาตู้หลัวก็เรามองเชื่อว่าเกย์เอเลเคียเตอร์จีเรามองโฆษณาแล้วจะจีเรามองชาเตอร์แล้วแต่หลาหลัวย่อจอโฮเอ็กซ์เนอะเกย์ว่าตัวจอรู้ตัวซ่าเอ็กซ์เนาะตัวปงปังเหลือช่างเบียร์เหรียญดอลลาร์เนอะจอร์ลีอินลามาสตอร์ไฮเนอะรู้หอเพียฟงย่อจอโจนอมากูยอขอเราโฮเตียจอตัวซ่านอนแล้วเรามองยังแล้วเรามองหยวกเกย์ใจขอเราโฮเตียแอนตี้ทรัสต์ลอสเนาะแอนตี้ทรัสต์ลอสเนาะมากูซื้อจีพูจอตัวซ่าว่าหลาหลัวย่อเราเต้เคมีการเนาะเราหมูชี้กงโอเคเราหมูทัวรถได้หรือเรื่องหนึ่งตัวลาหลวนเราจะเราหมูซอหรือเรื่องหนึ่งตัวลาหลวนเด้อเจออีหลังมาสตอร์เดียคอเราชี้กงนี่นอนเจียอยู่จักเกจใจเด้อเราหมูวัวโจลู่ตัวซ่าเอ็กซ์เทิดตัวป้องเป่งเราหมูเจียกูยอนยอดโจหอนิวยอร์กยอดโจนอสโซคาวดีเขาเจียแล้วก็ตัวเราหมูจ่ายจักเกจใจจักเกจใจยอดโจนอนเราหมูติ่งไปหัว mass transparency actจากใจเราก็ยอมละมือซื้อจีบูนังบอย่อมบอลจืดเด้อยอดยอดเดียวแล้วเติร์ดโดนด่าเขาเดียว public นะเจียเตะเก๋โตแล้วยังเติร์ดยอดตัวเจ๊ตัวร้อนเด้อแล้วก็ลูกเสือก็ยอดเติร์ดตัวเก๋ยอดตัวเตะร้อนเด้อนั่นจะจีบูก่อนบอลย่อมบอลจืดเด้อเขาต้องตื้อวิยาบอลอะไรเดียวอีเชียที่นั่งเจียกูยอมซีเขาไอเดียจีโม่ซื้อนอนเจ้าละมือว่าเตะอยากหยวดใจสุดที่เจ้าละมือเติร์ดจ่าบอลแล้วเจ้าละมือตู้ซาตู้เงียเด้อก็กิจใจนอนเนี่ยกูย้อว่าบ้านบัวจะตีหนึ่งจอลีอีเซียนดอลลาเที่ยวมั่วจะมุกเกอร์งัวลีอีส่งยอดเดือนตื้อว่าบ่อเลยเนาะไอ้ยอดเดือนตู้จังสือปออยู่นะเจตู้จังสือก่ออยู่เลยนะเจอยู่ตัวจุเลยเชื่อเดือนก็จีไอ้ตัวหนึ่งมั่วมอเลยยอก็จีไอ้ตัวหนึ่งอีจื่อเนี่ยบ่อเลยเนาะสุดที่ก็จะกิจใจจังอยู่ก็บ่อสุดที่จะหนึ่งมุสลิมนั่นมาจะป้อนเนี่ยเตอตัวชั้นโดมาแล้วตัวจุดเจียแล้วอ๋อขโมยเต๋อซื้อเจียจุ่มบ่อตันทอดอีเจนเด้อยาก็จะตัวเจ้าจะเก๋ใจจังเลยเด้อนั่นเจ๋อแล้วกูยาหยาตัวอยู่เทียแต่สียอให้เตี้ยก็ยังจีมัวว่าอีหยาได้จีตีเขาให้เตี้ยก็ยาตัวจุ่มบ่อลินเด้อก็เจริสามบ่อซื้อนะเจ๋อถั่วลอกก็เลยก็ยาจุ่มเลยยาแต่ก็จีเลยนะเจ๋อก็ยาตัวจุ่มบลัวที่ยาตัวโจ๊กสอนเด้อขอนอกูตัวอีเชียที่นั่งกูตัวซาหลายเดี๋ยวมือฉีดล่อตัวจะตู้จังสือตรงเลยวีเดียตู้จังสือย่อก่อนอยู่เลยอยู่ได้บอกขันย่อขันจืดเลยเจียอยู่เงี้ยตัวเลยนะเจียขอนอยังไม่ขอว่าฉีดล่อตัวจะตู้จังสือแต่สิจะจงฟื้นย่อตัวจะนอกูตัวหายเดียววันเดียวแล้วย่อหลังมือก็จะเกจใจนอนแล้วกูนูเจนูรอยิ่งจะปล่อยจงเลยนอเที่ยช่างเด้อว่าขอถึงจังเดียวย่อใช้ชัวก่อนมือเกจวนเจสมัตุซาตู้เงี้ยตัวย่อจะหัวใจหัวรอได้ตัวมูเจียนยอดโตเขาติดจากอเมริกานอนยอดโตรู้สึกมีนักสตาร์แต่จงฟื้นกูตัวละมูเหลียดจีตัวอีตัวที่หนึ่งกูตัวที่หนึ่งนะกูอยากคลินตันเจมส์วอร์ดยังเจมส์วอร์ดเด้อเจกูอยากตัวละหัวเดียคิงเพนหลังจากอีตัวเทอร์ไลว่าลาหลัวว่าหมวยยังหมวยช่วงเด้อแล้วอยู่อันดับตัวแล้วว่าเหลียดจีตัวหนึ่งตัวโตรีโกจีหลังหนึ่งว่าแล้วเหลียดจีนอเทียกูต่อให้เดียเยอะวอร์ดนอนเนี่ยกูอยากอีตัวเธอไล่ล่อกูยังกูลาลัวยังชั่วจีไฮโคเคนแล้วมันตัวแฟตนอลแล้วตัวเมทาเฟนามีนดาวยาแล้วมันตีเขาเจ้าไล่แต่ชินอนั่งกูดัตเต้เม็กซิโกดัตตัวมุมมัวนั่นจะเขาลุ้นสังเมนสตาเด้อเจย์ยันเดอร์ในตัววัดเตลาลัวนอรีจีตัวชงออสเซียโกจวนเดอร์ลำหูไล่นั่นตัวชงออสเซียโกจวนมากูตัวเฮติเนเคียมูโตดาเตเชอร์เม็กซิโกดาจากนั้นกูต้องมีโยปอนเนียดาเทียนกูต้องมีเงินเงินโดนดาแต่ฉันกูยังกูเตลาหลวนนอล่อตัวจากจงฟื้นตื้อจังตอนหนึ่งจากยาลินนอนยอดถลุเตหลินดูโทรมุนนอจงฟื้น FBI ว่าเขาหลุดโดนเม็กซิโกนะแล้วเทเลโตชอตเอาเยาว์วัวนอจ่อละมุนโดนเขาติดเคมีการนองแล้วเทเลโมเลียซี่
ก็เดี๋ยวนี้ตัวเวลาหลอยิงชัวรอเนาะจะเขาได้ทำรายการเนาะจะต้องปล้นดูเนาะอยู่ทางอย่างมั่วหายดูตอนนี้ดาวมูเจกูยอเนาะจะเขาได้ใช้อิรักเดอร์ตัวไฮซ็อกนำมอนเดอร์มากูตัวมัวนั่งชงจัวลัวออลูจัวลัวเดอร์ตัวมุจอเมริกาลูกค้าเนาะจะเอาอักษาเอร์เบสเนาะจะเขาได้ใช้อิรักเดอร์ชงจัวลัวตัวจะเรื่องตัวเดอร์อเมริกาจีลังปังเร่ง ที่ออตูจะคอนแทรคเตอร์จะคอนแทรคเตอร์นั่นจะเห็นจะอเมริกันเดียมัวฮอลลูจะเหลือเนี่ยจะเขาใครเดอร์เนี่ยจะเราเนาะเราแชร์ลังนั่งนั่นจะกูยอต่อจากมุมเราต่อใจคอมมอนช่างต่อเดี๋ยวเราโยจีตัวเนี่ยจะอินดูนอเจเรื่องต่อเดี๋ยวนั่งกูจะกับพี่ตัวอเมริกาจะใครเนี่ยจะชาเมโรอีสเดอร์มันเนี่ยจะเดือดลูกใครเอาอักษรนอมาติดต่อจนตัวติดต่อตัวเราโชว์ละมุ่งเลยที่ถ้าเช่นอเมริกากูจะใส่ตัวเตะจุลวนเดอร์ละ ที่จีนได้ทรมานนอหล่อแล้วกูเรามาตัวอเมริกาอิลูกไคว่าน้อเรียโตว่ารักเดออียาเทียเนี่ยนู่นแต่ชินอมาอเมริกากูมวนเดาจะใครเนี่ยโจนจอร์แดนละมันเนี่ยโจนหรือลู่ติดเธอสลิเซียเรียละมันโตหรือลู่ติดเธอเดาเพราะว่าอเมริกาจะตู้ปังเร่งมูนยอดโตตีกูจะเดามูจื้อเทียบซื้อว่ากองหัวไอซิสละมันโตว่าละมันใช้โจเกย์จวนเจ ปาร์ตเต้พงยืนยอดโตชันดูนเดอร์เนี่ยนะเราตอนยัวอีนยอนดูนอนเลยแต่ฉันมาแล้วก็ตัวตะก้าตัวยอดโตนอนขอตัวยอดโตนอนจังตัวไอเดียยอดจีฮัตตี้เขาว่าลู่เต้เชอร์อิสราเอลตัวมือตัวจะเท่านึงเฮสบอลลาร์เดยอดโตเป้เลบานอนเราจะเดียวตัวมือตัวอีตัวเท่านึงยอดโตต่ออิหร่านต่อจะตัวนั่นจริงจังตัวเดียวแล้วจีฮัตตี้ตัววิ ที่อิสราเอลและตัวนี้ที่อเมริกาเลยเดียร์ละวีลันซูอเมริกาแล้วจีซ่าก็อเมริกาย้อนตัวหัวชั้นจากดังสีชาวที่จะมองมันก็จะใช้ชาวสุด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 
Na zi ke ti ren chang, no cho tao yao kuya tang su tu chua jing lao. Tu chua jing lao no, yo lu pang tao cho pe jiao na zi shuo tle nung nyong le ke chi jiao xiong cho shao. Kwa yu tu keng, chi sa lao xe shai, chu yu tai ya chi mo ke nyo shai tlang ka chi. Yo ka shi tu chua no, lao e ya chi pang. Cho ka tu keng ka bu da chi pang no lo, kuya zao sha lo, ti ka ha nye cha kan cho ka. ก็อย่าเลยที่ก็หูตัวมาชิทันเนี่ยหูสาหูเด็กก็จะเนี่ยช่วยเจ้าเราอันนั้นเด็กกูเสียงละเลยอ่ะเพื่อสุดหน้ากูสาต้องมีจริงๆนะตัวอันเดียวไปจะเลยจะปวดปังก็ถ้าก็จริงจะขันอยู่เนี่ยก็ต้องช่วยเราตรงไหนอ่ะมึงก็ต้องช่วยเราเยี่ยงเจริญป้าโตไฮซัพพอร์ตกูสิจริงอ่ะโอเคกันก่อนเลยนะอย่าก็สังเตาก็สอดตั้งกิจเช้าหูจะกูต้องแข่งอย่าชิจิจัวเสียงสุนเปล่า Xun xiang zhou yi. Nhà đầu Texas đã chỉ mới lưu chế gần đây hồ địa Charles Middle School. Lấy cô tàu là một chữ và chỉ bu ở trong mi tư mi nhuộm một gần đây đến nát thì cho đu và để đu nhẹ thông ý chế đấy. Và lấy tàu hai lần nào vì hai địa trợ lý lấy chơi chùa là mù mà bỏ tàu hai địa cho tin năng nát thì cho đu đấy mua kế nhô xe đầu giả. Cho nên tôi còn đợi qua tàu trâu nhô xe để lấy thiết lý xá lại địa chỉ cho bu nát thì cho đu đấy lại để có hai địa thiết thiết lý chùa trâu trâu nửa nhô xe thiết lý chỉ trâu trâu lô lửa lần nữa tụ đòn nửa gần đây nhô xe để lấy cô tàu xử lý nào mù lại thiết xử chỉ bu và cho mình nhuộm nát cho nát cho cho và mua lúc có mỏ là hồ tiền hooded sweatshirts đó vì tiền giá cả tụ tin năng nhỏ tàu luôn chơi mua luôn xì là tiền cả lo lý lượng là tụ nó bỏ nó luôn chơi mua chỉ giá cả lo sai nữa nhỏ niên đòn xì đó thì cho nên đó thế là chữ cho thì cho lũ thế chỉ cho cho và mua có mỏ long to hồ đó
trở lại là hai mà ít chia sư phụ nhân rằng tao hay thì cho mình nhớ nãy thì cho luôn đầu đời chị rong gò liền được si nhớ nhớ tự rằng là nhớ đòn chuyện thời rong gò liền mua cái nhớ xe đầu già ít chia này chỉ có xã là thì chúa do luôn nãy thì cho liền đầu sư chị giờ sĩ mua luôn rằng hay thì luôn do cái mua cái nhớ xe là mình chơi ít khó nhớ cái đó sĩ đầu à cho nên chỉ có đầu xã là thì gò liền đầu là cũng ít khó và chỉ nhớ là thiệt lu El Paso Independent School District lại cô tôi là một phó trong chơi lu chơi gần đây nữa và có kể trả những đồ rồi nó thế lại cô tôi thì lại tôi đi nó tư vị cho và tôi nó là một đợt tên nhẹ tên gì à thống tôi một sĩ thản đó rồi chơi gần đây thiên đó rồi dễ dọn đấy đầu mùng chơi nhớ tôi ở Arizona đó chơi và lu Santa Cruz County cô tôi là một phong lại tù treasure à nhớ tôi là treasure là nhà tù tổ nhẹ nhớ tổ lu Santa Cruz County đó, nên cô giáo tàu là một tuổi nhiên đó tàu tàu lu xong tổ lại lại chạy tê nhiên là những nếu những bao thì do sĩ đi trả một đi trả đó chạy răng tàu tiền để tàu nhiên lại do nhiên là đi bê cho chua miền liền nhiên cho một gió vào cho chế cho người tụ khăn thứ này chế năng đó thế cho một gió của sĩ sĩ nhiên lột thoại đi à người tàu của liền đó tàu tàu lu xong là một lần ta sẽ mà là chỉ bao họ là bao mà là cho đó ta sĩ nó chạy à nếu cô tàu sau à lấy cậu ít đại check à đó ai có ít đại check đó ít đại check mua sau cho lấy bảy bộ xe cho chi xe để thầu trong liên nó luôn bỏ tiền do ở nhà ít đại check do sau đầu luôn là chỉ mà lấy mua tàu xuồng một lần thầu tàu xuồng là một chuyện trăng tàu hay tiền tây rộng xe do chỉ mang bảy nó chỉ nửa bao liên tàu chỉ nên chỉ đi tàu thầu nửa tàu nên chỉ nên tàu thầu lúc chi liên tu thầu là một lần nó ta chỉ nhớ thầu lúc trò liên tu nữa chỉ à lúc khảo điểm đó cô chỉ qua xuân rõ rồi đã chỉ đó là mà tàu hải tàu tê tu chứng sự chỉ có lời chia li mù muốn được cho account đó tổ chế ai sắp bu được chuyên nghiệp tại là mù ta cá nào là mất tàu ít khó rồi rồi là mù chỉ trong tàu hải tiệt di thuận là mù hoa hồ lửa cho lớn đó à giả chơi mà chơi là à nữ nhiên là đi bê cho chuột à lăn lâu bùa cổ ớt xiên đồ là nữa vậy ta xin nó lấy cô chẳng nhớ mua nữa cho một phong cả à nữ mua cho nhiên là cho cá lò chán đó là FBI mà nó tê tu chứng sự hồ sơ hồ rộng đó lấy cô chẳng nhớ tàu sẽ có nữ hoa là nhỏ chạy à cho lúc gì tư để lấy cô chẳng nhớ thiết gì à cho nữ thiết đầu mùng chỉ nhớ cho hồ à tết chẳng mấy cả nó nhớ cho hồ New York đó nhớ cho New York thì là mình ruột chọn được khó và bây giờ sẽ được tiếng gì tại sao mà giờ hãy cho tết chờ tiếng gì mà cô tiến đầu cơ là thiết tại sao mà bây giờ này bây giờ nó tiếng gì bỏ đi trả เมื่อช่วงเราหมดเตียนตันทอจะไปสิงห์เราติดเคมีการเนาะขอเหลือตีงีขอก้อเทียกูไปตีงีนะเจเมื่อโชว์เกย์นะเจจอลีกดชาพันยี่เทรลเลียนเนี่ยเจรู้ Federal Reserve Bank of New York เนี่ยรู้เรามาตั้งจนต้องตื่นนอนเจแล้วกูโตเมื่อช่วงเราหมดเลยเตียนยอดโตขอ second quarter second quarter นั่นหมายถึงรู้ไปหลินดูจอโตรู้โตหลินรู้เปล่าหลินดูจอโตรู้โตหลินดูเลยรู้เปล่าหลินดูจอโตหลินดูเลยซื้อนั่นหมายขอไปสิงนั่นตัวเปย์ลูกหลินเดอร์ซื้อเปย์สั่งเตียงรีจะอย่าอีปวดจั่วเบียเลียนจีโดนเลยขอกู้เงินโทรมาเลยเทียนโอเคตันทอดเจก็เสียพ่อหยิบชวนเลี้ยงเดอร์เขาเตียงรีเดาเตียเจกู้ย่อนั่นตัวบาดเจ็บบาดเจ็บนั่นเจนั่นตัวลูกเปย์ลูกหลินโทรมาหนอเจจะเดอกู้ยันจีรีจัดจุดสามเบียเลียนโตคอนเดอร์ตันทอดที่สี่จะเดอเตียงรีเดอร์บาดเจ็บย่อก็อัพพอยจีอัลทรีเลียนหาใช้ยาตีงเงิน 1.2 trillion เรามาดู credit card นะเจตีจอลี 1.1 trillion เนี่ยเด้อสี่ถอยช่องออสเซียนหนึ่งกับอีเรามองเจนเด้อจากที่หนึ่งตี credit card นะเจกู้ยันเยเหลือรีเปล่าเจ้าหญิงฝั่งปัวยอดถอยช่องออสเซียนหนึ่งกับที่ช่องออสเซียนหนึ่งกับอีเนี่ยมาจงฟื้นกู้ยันมั่วเนี่ยปูด้าก็ตัวมาดูไปสั่งเสด็จเจยันเลยนะเสด็จกู้ยันมั่วเนี่ยสี่เที่ยเจกู้จีชัวจะมาล้วนหรือล้วนเลยเทียดได้รู้เขาจะมาถ่ายได้นุ่งกีเครดิตคอร์ดตาไหลถ้าสมมติที่ถนนได้เราต้องตัดสินเขาจะยังตัวเดียวเสด็จว่าถ่ายจิตเราได้นุ่งกีจะเจียนยอดตัวเครดิตคอร์ดได้ชาติหลังเราอยากกู้ยากี่ตัวหมดเลยเทียดจะอิจฉาตีนึงสายว่าของถ้าสมมติจีโมเนียจะเทลิสีเครดิตคอร์ดจะมูว่าอยู่ว่าได้ของนอนมัดชัวร์ละหมดเลยเดียวเดี๋ยวจะเครดิตคอร์ดจะจวบพันอีฝั่งปวนเดียวจะตัดสินเขาหนึ่งตัวเทิดตัวลีอีชงนอเลยใช้ตัวเจตัวอีลูชงนอจะจวบพันอีฝั่งบนจะเครดิตคอร์จะยังม่วงแล้วขอแต่บาลานซ์นั้นยอดเขาอีพันอีฝั่งบนเดี๋ยวจะเช่จะ
Yang ge che je ku ya ning wa te chi dao la to ilu xiong na le tia. Na do ta xi na ma ku bo dao he tia wa a credit card je ning ku ya te chi dao ru ru la mu do ta xi na. A ya tian ni ha ti nu ge dao na je ya ne sa ka ne ha credit chi cha bua ha credit na ka yu lu kong lu bei a chi cha bua ni lo te chi me ka na je lu kong lu bei de ha je yu bua teng ge na je ka na ye ka wa ที่เทตัวเนี่ยเราได้จะมีการเนาะอย่างเดียวก็ชิมว่าเครดิตร่องเจลัวยอดจีการใจเนี่ยเราก็เราเริ่มว่าตัวป้ากี่กี่เจว่าตัวโจอยู่เทจะป้าซื้อเจกูยาว่าเทลาเทตากันกุลีเอ้ก็สาขาก็เครดิตร่องนั่นเจอีนั่นเจยังร่องเดียวก็ตัวจุดเทก็จะนุ่งเห็นเด้ออย่างเดียวก็เทจีเต้านั่นเจก็ตัวจุดรอจ้าว่าก็ตีนุ่งเห็นเด้อท่าใช้แล้วปวดหัวมั่วเลยลูกจุยป้าเราก็เตยเราก็ท้อก่อนแล้วมั่วก็ตัวป้าเด้อจ้ากี่แล้วกูเตาฮะเตยเราก็ไอเดียก็หามู
ยังเลยนะตัดสินว่าอเมริกากู้
ว่าเราหมัวเราเจนจังตัวเตียถ้าสนาลุเตชอิหร่านกูสาปอกเจ๋ยขี่โดยเฉพาะดอนทรัมป์เลยขอเตียนอกจากออสเซียนนั่งก่อนแต่ลุเชอร์ตัวดอนทรัมป์จังยอดเทย์จอยนั่นลุเตชมีการเนาะในกูตัวละมูว่าจีเมริกาจะตู้ปังจังตัวว่าเยอะกษัตริย์สุลมานีโอ้ยอีตัวเธอตู้ปังจังเดลุเตชอิหร่านลุเชอร์เดเยอะสุลมานีนักกูตัวตัวมุดโต้โฮอิรักต่อการถึงต่อโฮบาดักชาดอลโลละมูเยอะเมริกากูชิเมริกาลุดอนทรัมป์ตัว เยอะกษัตริย์นอนทอดโต๊ะกูตู้ปังเร่งเด๋อเจอิหร่านกูจะขี่เรามาทอดโต๊ะนู่นนอนเจออิหร่านกูจังเทียชัวจะเก็บเป้าเก็บขี่โต๊ะเยอะดอนทรัมป์เทียนหนึ่งจอเธอหนึ่งสุรีจอเซคเตอร์สเตย์มันเราจะหนึ่งเด๋อโยชอที่จะมั่วมาเรามาสอบสอบสื่อเนี่ยสิ่งที่จะได้ตัวนี้จะก้าวเจอไปยามเราต้องสอบสื่อว่าย้อนยอดเราหรือเตี้ยเฉาว่าย้อนยอดเวเนซุเอลาเด๋อเจอกูต่อเจอตัวเธอตู้ปังเร่งว่าใช้ชัว เกติไทยเตชันเนี่ยกูตอนเรามาจอรู้ย่อฝึกยังมันดูรอมุดตอนเต้ตอนเด้อยอดตรงกาซาเจ้ากูตอนเด็กกาซาปาเปอร์ฮามาสแล้วกูตอนเรามาจาเลยอีตัวเท่าจอดเชื่อเรามาลองตัวตัวตัวจินเดทอนเรามุดน้อยตอนเตชันอิหร่านเด้อเลยตอนเราจังทัวร์สาวสวยยอดตรงไทยเต้มุดตัวว่ายอดตรงบังกลาเทศเทียยอดตรงเตชันอังกฤษเด้อแต่ก็ล่ะไม่มาทัวร์จะสาวสวยน้อยก็มั่งใจดอนเน็กซ์เราที่เปลี่ยนเอา นาจะก็ที่เรื่องจังนอกจากตายกูจะทำสุดทุกช่วงจริงเราทุกช่วงจริงเราเนาะอย่าลืมปังตายจะไปเจ้าหน้าจะช่วยเหลือน้องอย่างไรก็จีเจ้าช่วยเราเกาะอยู่ทุกแข่งจะสร้างเราใช้ช่วยอยู่ที่ยาชิโมกินยาแช่ตั้งก็จะอย่าก็สุดทุกช่วงเนาะแล้วอย่าจีบปังจะก็ทุกแข่งก็ปวดจะจีบปังเนาะเรากูจะเจ้าแช่เราที่ก็หันเนี่ยจะข้ามจะก็ ยังจังวะก็ยังเลยที่ก็หูตัวมาชิทันเนี่ยอุตส่าห์เอาเด็กก็จะเนี่ยช่วยจังหล่อฮานุ่งเด็กกูเสียสละเลยอ่ะไปสุดหน้ากูสัตว์ตัวมันจริงจริงนะตัวอ่ะเดี๋ยวไปเจอเลยจะปวดปังก็ถ้าก็จริงจะข้างอยู่เนี่ยก็ต้องช่วยน้องหงายงาโอ้ยก็ต้องช่วยน้องยืนตรงจริงจริงป้าโตให้สับโพลิกูสิจริงอ่ะโอเคกันก็ลินะยังก็สังเตาก็สอดตั้งกิจเช้าหูจะกูต้องแข่งยังชิจิจัว เสียงสุนเปล่าสุนเสียงเจ้าอีว่าจังเดายอดโตเวเนซุเอลาใจกูต่อมัวเกตเติร์จ่าแล้วต่อไปนู่นนอต่อข้าโถว่าต่อมัวเกใส่จ่ายอดโตนู่นตีนังหูยีลู่ชาลินดูโดนละมุนนอว่าเนี่ยเราต้องเกใส่จ่าเนี่ยว่าโตว่าเราเล่นเราตู่เป้าจิมังหัดเล่นตือยาตู่ยังละมัวเธอจ่อเลยเตีย มาจากที่จงฝืนต่อมาแล้วกูต่อให้เตี้ยยันเนกลัสมันดูโรว่าตัวเท่าเจ้ากูตัวดักก็ยังดัวเอ็นจีนอย่างยีเป้เดี๋ยวตัวว่าโตรู้จังมันสีตัวตอนเต้นอแต่สีป้าเพื่อเต่าจ่าว่าแล้วตัวว่าตัวจอมเบย์ละมันสีตื่นตัวมันดูโดนเดี๋ยวเอ็มมุนโดกอนซาเลสว่าลูกของเขาเท่าเจ้ากูยามาเรียโกรีนาโมชาโดเจียเรนอ่าอัตตอนกูต่อให้เตี้ยแล้วตัวยาตัวยังเดี๋ยวเตี้ย แล้วถ้าเพื่อว่าเติร์จ่าหน่อจื้อมาแล้วกูต่อให้เตี้ยเจอรีแล้วเต่าหมูทั้งชัวจอนจอนต้องเติร์ไปสั่งตัวหมูใส่จานเนี่ยเจ้าไปเจ้าเชี่ยลู่ว่าจ้าว่าเราหมูเร่งเลยจะเราหมูเขยจอนต้องเติร์ใส่จานเติร์มันเติร์ไปเจ้าเชี่ยลู่เชิญเติร์แล้วหมูชัวเรามาจอนหนึ่งว่าป๋อชัวโจยังกันซาเลสเติร์ยาโจมีเลียนเติร์เร่งของจ้าว่าป๋อชัวโจยังมาดูโดนเติร์เนี่ยเขาจะเอาเพื่อนจานมีเลียนเร่งซื้อเจียรีนอ จอว่าป้อโจยังกอนซาเลสนั่นตื้อยอดอาลีออมโบนเดอจอป้อโจมันดูเราเลยเอยอดลิจ่าห้อยเตี๋ยมันดูเราอยากตุยยังนั่นเจจีต่อเต้าเจเรนอทอมว่าเกตเตอร์จ่าละมูเจเอมอนโดกอนซาเลสเตียมาเรียโคดีนามูชาโดก็กูเต่าละมูชาเตอร์อาเตียก็จะตู้ปังเร่งที่เตอร์เดอว่าที่เตอร์แล้วจะเกตเท่าโจยมันดูเราเดอวีเร่งเต่าเตี๋ยมันดูเราเดอจีจะตุยจังเท่าจอยอดจะหัวเตี๋ยเวเนซุเอลาเดอ ถ้าวันนี้เราเจอจะต้องเร่งแล้วกูจะต้องเจอจีเดี๋ยวเราจะต้องเร่งติดต่อเตี๋ยแต่สิ่งที่เราต่อสิ่งนอเจอว่าตัวเธอใช้ช่วยเกติไทยเตี๋ย defense minister Latimer Padrino เราจะเท่าตู้จังสื่อเราจะเตี๋ยแล้วกูต้องเราเสิร์ฟว่าเกย์ชื่อเราจะทีวีให้เจ้าเขาว่าแล้วจะหลุดแล้วจังจะเท่าเยอะเนกลัสมันดูโดดเดอแล้วจังต่อเตี๋ยหนึ่งจังยาแล้วตัวเธอจ่อเยอะนอนแล้วกูจังจะเท่าหนึ่งเท่าเราจีทอเต๋อจะเกย์เท่าตัวหนึ่งเดอ
อ่านอาจารย์ท่านตอบแต่เตยเราว่ากันซาเลสที่มาชาดอกก็ได้รองคือกูเกี่ยวกับตื่นเที่ยงั้นเราตัดสินนอนมันเอาลูกเตยเฉาคู่ต่อสาหลายเดียวนอนจู้ยตัวจู้เมื่อเตยเกี่ยวกับใจนอนจะหลอมมือถือโตเสด็จใช้หายใจคอกับเป้ามั่งที่เดียวลังตื่นอยากตัวโตส่วนต่อเดียวสิริเท่าหลอมมือมาแล้วจะเรียนหลอมมือชาต่อเดียวว่าจะมันดูเราโตชี้จะอีฝั่งปัวเราจะจีบเอาเดียวมันดูเราเนี่ยต่อที่จะอีฟังปุ๋ยเลยเจนึกยังไงนะเจ้าข้อนอเจ้าว่าต่อตัวว่าเราตัวเดียวไฮลินเดอร์ต้องใช้มาตีเขาเนี่ยเขาตื่นอย่างนี้เราต่อสินอมาจงฟื้นตัวเดียวแล้วลูกคำพิเศษกูปัวเลยเจ้าเจ้าเห็นแล้วกูจังชิดเอาเมื่อตอนจะโดนเดินเนี่ยจะละมันต้องเสด็จใช้เดียวเราหมู่เจ้าเนี่ยจงกาซ่าเนี่ยจงซาอ่าที่อิสราเอลที่เจ้าป้าเปิดหามาสแล้วกูต้องละมันจ้า จ่าเลยตัวเท่าเจ้าเชียร์เนี่ยตัวรอนอนจะเลยเราหมู่เดี๋ยวเราจ่าตัวเยอะใหญ่เส้นหวานเดอร์เยอะเส้นหวานนอนจังตอนเดือนหนึ่งยอดตัวตัวชี้จีโตป้าเปิดหามาสแล้วตัวมันตัวลูกเตจิอิสราเอลว่าจนทุ่งตีชาลูโกลินดูย้อนตัวชงออสเซียนนั่งก็ไปทรมุ่งเลยเดี๋ยวลูเชื่อเหรอเจ้าป้าเปิดหามาสแล้วกูต่อตัวมูตัวตัวหลายลีเชียร์อ้อปวดตัวหนึ่งย้อนตัวเขาอิสราเอลเที่ยวตัวเนี่ยชาเลยลีว่าอ้อปวดชี้จีโตตัวหนึ่ง ก็เขียนมาโดนหนังกาซาเลยเนี่ยนู่นนอิสราเอลตัวละมือตัวท่านนั่งแผลเส้นเนี่ยแล้วป้าเปิดหามาสโดนหนังกาซาด่าดีเลยให้แต่ละตัวเทียแล้วจะตีหนึ่งว่าหามาสตัวมดเนี่ยนอเลยเทียชาติเลยแล้วกูยังเทียตัวเยอะใหญ่ๆเส้นหวานนั่นได้ย่อจะเส้นหวานนอมาว่าเท่าละมือเลยเนี่ยถ้าจอนเดอร์ป้าเปิดหามาสย่อจอของกาซาแต่สีป้าเปิดหามาสตันทอนั่นจะกูยังย่อกาจื้อฝืนเลยจะเอชเมลฮันนี่เย่ย่อเอชเมลฮันนี่เย่ย่อจะรู้ลีเปียเท่าละมือเลยจะ เมื่อหลังถือตัวหนึ่งยอดจะเขาอิหร่านลูกชิ้นเหยื่อเท่าว่าเยอฮันเย่น้องตัวหมูกงน้องจออิหร่านขวดจ่อเลยตัวเท่าจ่อเชี่ยวเลยใส่เต่าน้อเจเนื้อกูตัวหมูซอตัวต่อใจซอน้อเจซอเดี๋ยวหลังถือตัวเลยฟังป้อนร้อเจเนื้อตัวตาสีนั่งเจตาสีน้อเจเดียเต้นเต่าลูกเต่าเจยังจังตัวเจเอสเราอยากตัวอิสเรามากูว่าตัวยืนเจตัวจีกันหลังถ้าสมัยเอสเรากูหาจีเลยเฮียเดียเอสเราเจตัวเทีย ตอนนั้นล่ะอิสราเอลตัวตัวตัวเท่าว่าจอเป็นเร่งนั่นจะของกาซาเดอร์ยาเยอะมหามาดีฟเดอร์ไหลนั่นเราถอดลูกชายลินดูนอเจอิสราเอลก็ตัวอิลุยังถนัดเธอจอเร่งตัวเดียวมหามาดีฟนั่นยอดจะของลูกยังถนัดเธอจอเดอร์เอ็นหนึ่งตัวไหลตัวอิสราเอลหายแต่สมัยพระเปิดหามาสกูเห็นเดือนหนึ่งจังยอดเดี๋ยวโป๊ะจิมังเดี๋ยวลังตือยาหายก็จังเตียยาเส้นหวานน้อมา จังตัวเดียวเขาว่าแล้วสายหนึ่งตาสีน้อนั่นจะยาแล้วสายจะละมุทว่าลูกเตจิอิสราเอลเดียใจแล้วตัวเยอฮันเย่เดอร์เลยล่ะว่ายาหยาหนากูจังยาจ่อฮามาสตัวนั้นอิสราเอลมีเดียอิสราเอลลูกจุยยิ่งชาติเลยเดียยอเดียถอดตือป้าเปิดหามาสจีชั่วเก่ามาอิสราเอลย่อจีจ่อเจ้าจ่อจ่อนั่นจะเขากาซาเดอร์เจนจังตัวเดียวยาหยาหนาเจนี่ยัง จิตเอาเขี้ยเต๋อเท่าละมูลเลยมาจ้าเท่าจ้อนเลยหามาสมาอิเชียจะกูจะเขี้ยมึงเก่าเนี่ยจะหรือเตะเฉยสลียาเอชเมลฮันนี่เจนะจะนี่กูเขี้ยเก่ามึงเขี้ยเก่าเนี่ยจะรู้เตะเขาเด้อเยอะยาเส้นหวานน้ำมันยิ่งเก่าดอกตัวเป๊ะเส้นเนี่ยจะเขาอังกาซาซื้ออิสราเอลกูจะเจาะตัวหนึ่งเตาลีจั่วลูกหลีนอนเลยเราแล้วกูจังตัวชิดเต่าหนึ่งเที่ยเจตัดชิ้นหนึ่งมันหนึ่งนุ่มไปจะมันชาติเดือนหนึ่งย่อตัวจ้อนตรงไหนเลยเดี๋ยวเข
จานั้นพระสิญญ์ต่อจอตัวตัวใจตื้ออยากเจอหรอตื้ออยากเปล่าเจ้าเชี่ยลังเลยจานั้นอยากเจ้าตัวนี้เจ้าเขากาสาวนี่เราได้จะท้ายใจก็ต่อหายเลยที่เรียนรู้จารุสิหาวารุตัวใจตัวเปล่าตัว constitutional court กูย้อนละมุ่งเสียจีใช้ปวยว่ามัวเยอะ prime minister เสด็จตาทำเป็นเส้นนอทอเตอร์ได้หนูขอยังมัวหนูทอเตอร์ได้หนูนอมากูย้อนไอเดียนี่กูต่อจ่าตัวเยอะพิเศษชูบานนอลำว่าอีตัวหนอจื้อดอตหนึ่งจ่าได้ฉันได้เจียรินามัวจารีเปล่าเจ้าตัว senators หนอจื้อเนี่ยเราเกี่ยวเขาได้จะท้ายหน่อยแล้วกูต่อจีปอร่งวีไอเดียเยอะพิเศษชูบานนอกูต่อเจ้าจีนี่ตัวของออสเซียยินได้เลยเขาเนี่ยตัวงานเนี่ยตัวมันเดียจะคือตัวปล้องดูจะยังไงเราเทมันเนี่ยตัวจีจะนี่ตัวที่จะท้ายเนี่ยมาตัวหันเดียอีตัวที่หนึ่งเนี่ยตัวมันย่องกว่าเลยตัวจีเราหมดเลยจิ้มหัวใจเราหมดอ้วนหนอนะเจย่อหันเดียยาสิริตานะเจริมันเนี่ยจานเราอ้วนหนอนะเจแล้วสาหร่ายเดียสิริตาอยู่อ่ะเศร้าใจได้เลยเจแล้วกูยามันเนี่ยทอเตอร์
Prime Minister tia. Yo ha de mun tro tao Prime Minister ne wa li lu zhi yin de pu tai to la mo hai le tia. La yo mo gou qian ba zo zo bei sheng na ne ha bo yo mo lai. Ka na je tai zhong su tai guo de hai tia. Zo he tia se li ta a ta men shen na zhen wa tu nai yo tu tao na tia chi wa la zhen dao dian de gou qian ba de je yin yo zhu mo. Nhỏ trò lợi đại, bà trẻ lợi đại, đại ở đâu đó tặng nhẹ tại nó chạy lợi tư tàu ba cho lý y buồn nâng gồ ôm bì liền bà trả lý xua lúc xong đó cho là mù lợi thì yếu mua cho nhiên nó chế trò cho bê sinh nhỏ trò thích thay đó bê sinh nó chạy cho tù nâng gồ trâu xong trò sâu nó chỉ mua chai là mù tàu cho nhiên y lên tàu cổ xe bà nó cho nhiên nó chạy cho là hồ tiền digital nhiều sự chuyện như digital nó chạy sai đâu thì có tổ chức đông đợt thì lúc mà sao tôi có lúc computer rồi lúc sao tôi có lúc sửa phòng sư để tôi có một xíu nữa thì có mà đi chọn ra cả hậu có lúc sửa phòng tại một là sư tại sao nó là chúng ta toàn thi á cho kia cho khứ nó rồi tây dây tây rồi đó sẽ lên từ họ tổ chức là một cổng đó đó nó cho và như là mà lại phụ có sử dây trong đó ý chân chọn gì nữa có rồi đó sư có nó rồi lúc sáng con gạt tàu một xíu rồi lúc sáng đó trong một cái nhóm trâu Bangladesh thì tôi mua cái tờ trả nhá thì của tôi trâu và từ Prime Minister Sheikh Hasina nó từ tôi kia tờ tế trở lại từ Sheikh Hasina nó của tôi là một cho lúc tế trở Bangladesh đó tôi cầu chi lúc xong nhóm đầu căn cứ hải sản cái cho tế trở thì từ đó nhà tôi chọn tế trở lại tất nhiên mà nhóm trâu trên tế tôi là một nó vì thế mà cái tờ trả nhá thì nữ thì lại tờ lại cái tờ trả nó từ bi vì hải tiệt trong phía của chữ và hầu lử chế độ cho năng và giá đầu là một to là một ba sau đầu lúc thấy trời nó là như thế ba là sáng đầu lúc thấy trời nó cho là một cho năng bằng là rất là địa tu để rồi thì họ tới mảng đấy tư đầu lại là cho bê sang của trận tự trạng nhà hai tiền nó chữ là một tua là tây bê sang lúc sửa thảo là tôi một tự trạng đó tua là lý ý của chỉ cho năng ấy nó chữ chỉ lý làm mảng vậy nên là thế là muốn được trời tự thằng muốn được trời tự nó chỉ năng tư họ vô là một tua lúc thấy trời tại vì nó chỉ trở đi cho tu sai cần đó là cho thân năng hậu đó rồi cho thân tu bằng chẳng sử thế thân tu bằng rừng lại của tôi là một chiếc gì hay tiền vô chia cho giờ Muhammad Yunus là một và tu trả lúc tới trời tại vì nó cho đầu thầu là sai đầu tu chia đỡ giờ Muhammad Yunus nói về cái ý tu là hu hay tiền Nobel laureate rồi Nobel laureate thì thành tôi đến tôi nhận cái Nobel Prize nữa mà người tôi nhận Nobel Prize cho economics người quay ý tu và lọ bá nên cô tôi là một cha tôi luôn bank hồ tiền Grammy bank thì tôi trong ít xíu cho bởi vì cho bay là mũ nhớ tôi trong ít xíu tròn đó cho nên cô tôi là một dân khó và tiền này ít tu và xe đó luôn bay sừng nên luôn bank lại luôn sáng nhiên đó chỉ cô cho tôi là một kỹ nhà cho và cho tí năng và kỹ chỉ tối nhiên để lo lửa lăng để tu là một kỹ nhà cho bay sừng xe đó chỉ cô tôi cho bay sừng cô cho trong xe thì chỉ là nó là địa tế cô tôi là một hoa cho nữ, vậy ta xin nói là cô xã cả nữ là một cho lúc đấy trời đã cho đồ thầu và là xảy ra đồ tổ chia cho, nhớ đồ ta xin nói cái tổ tổ thầu đấy trời là tổ là hội president, rồi là cho đấy trời thì mà là dùng ăn kỹ tổ cao cái trời thì tôi mà tổ thầu cho, lại là tổ thầu cho là chỉ mua hơi tiền bỏ đi tổ thầu nọ, và là tổ cho đàn thầu cho nọ, là tổ prime minister đó, vậy nên nó lấy chỉ là một cha tổ prime minister chia cho tất cả mọi người xin nói, nhớ đồ đấy trời kỹ cái cô không có tờ trả nhà thía, cái tờ trả nhà là tứ vị do ai tiếc. Và trên thế thôi là muốn nói mà cô tôi mới tụt luồng cả tiệt tôi muốn gọi cho mình nhận xài của tôi một cái gọi là vùng nhớ rồi lúc rõ South Port đó thì tôi muốn gọi tôi là Bay Lăng hoặc là xin nói cho trò mọi là cậu Lăng đó để cho trò mọi là trên này cô do đi rồi rồi đầu tụ cô lọ chế là chẳng tôi chẳng chúa y lăng chẳng bưu đồ về chế khó mọ sư họ bây giờ xài thì cô tôi tua thật lý hại đó cho mình nhận xài này cô cho trò xong một cho trò đi có xong đó sư là cái cái đó một tôi một cái gọi là vòng nó đó mà chỉ là tròn cầu rồi nó thầu tròn cầu nó chỉ và tin năng của tôi là để tụng cầu năng đấy cũng là tua tới tới chơi tua và nhà tôi một nhóm đó tới chơi ăn kiệt sứ trắng tiền mà là để tụng năng nó để tiền những cái dù nhóm đó tới chơi ăn kiệt đó mà mua cho lưu trong đi nó chỉ năng cũng là bao tờ chỉ năng cũng là tờ trả trồng phứ và khó để trồng phứ chỉ sai tới chơi rong giờ nên nó khi tới chơi đó lo rồi hai năng tôi một tua yếu nó chỉ thì lấy một tờ trả nhà làm cho tài xế nó cái tờ trả nhà đầu tài xế nó cũng là tờ trả nhà cho tôi ký và giờ Elon Musk của tôi hay tiền chơi và tất cả kiến đó có sở sĩ tòa đó và nhà thơ lôi lại năng tôi nhớ được tới thời thế
và cho nâng nhau đầu tiên trận đấu sẽ do sở sĩ tua tới sự mà khả năng trọng phí của toàn thể do Elon Musk mua hai lần đấu mà cô giờ chúa cả thâu trâu nâng đầu không lợi nhân đầu tại Sino mà và trọng phí của tôi là một thua cho cho là hữu tiền social media à nhớ đi à Elon Musk là lưu X là một trâu Facebook là một trâu lưu đó hai tiền là chỉ do ba thành tế kế tự trạng nó hoặc là trợ thu của tế kế tự trạng nó mua chủ sĩ sư thiên nhau trâu cho và cho social media nó chỉ lấy chỉ là một chánh lũ thì giờ nên là tao muốn tao tổ tiên nâng hai lũ chúa và tao cho cái thời gian nó theo chỉ sau là trong phương tiện nó cố gắng ba cho tôi bằng răng thế cho tôi chẳng xứng đau là một chữ tới chờ nhau cho tới chờ anh kia này có cái thời gian nó sẽ buồn đau một đấy giờ sau sự này chỉ tin ra sau bây giờ sau sự muốn sau này nó sự và cho đó này lúc sau này là công ở đó bây giờ sau sự nó cho cả là ta ký bây mà ta làm một công tao sau sự đùa thế thằng con này sẽ đơn chỉ cái nó cái rong cố gắng thời bị ba 甚至了